오늘 하루도 참 고생 많으셨습니다. 어느덧 거울 속에 비친 내 모습이 낯설게 느껴지는 날이 있습니다. 앞만 보고 숨 가쁘게 달려오느라 정작 내 마음속에 가시가 돋고 상처가 덧나는 줄도 모르고 살아온 결결이 아로 새겨진 고단한 세월이지요. 자식 걱정에 밤잠을 설치고 살림 걱정에 손마디가 굵어지며 주변 사람들의 시선에 마음 한번 편히 펴지 못한 채 남들 챙기는 것을 도리로 알고 사느라 정작 당신의 마음은 언제나 뒷전으로 밀어놓으셨을 겁니다. 가끔은 이런 생각이 드실 때가 있지요. 나는 평생을 착하게 산 것 같은데 왜 내 삶에는 복이 오지 않을까? 열심히 일구고 버텨왔는데 왜 여전히 가슴 한구석엔 시린 바람이 불까? 그렇게 홀로 삭혀온 눈물이 누구에게도 말 못한 사연이 얼마나 깊으셨을지 감히 짐작해봅니다. 오늘 이 시간만큼은 누구의 어머니, 누구의 아버지라는 무거운 이름표를 잠시 내려놓으세요. 세상이 지워준 책임감과 의무라는 짐도 저 문 밖에 잠시 놓아두셔도 괜찮습니다. 복은 멀리 있는 것이 아닙니다. 복은 밖에서 구걸하여 얻는 것이 아니라 당신의 마음이 고요해질 때 그 맑은 자리를 찾아 스스로 머무는 것입니다. 이제 저와 함께 당신의 지친 영혼을 안아주는 고요한 지혜의 숲으로 평온한 산책을 떠나보시죠. 지혜의 말씀을 나누기에 앞서 우리 잠시 두 손을 모으고 자비로우신 부처님 앞에 마음의 무릎을 꿇어보겠습니다. 오늘 하루의 소란함과 평생의 응어리를 부처님께 오롯이 고백하는 시간입니다. 마음속으로 저를 따라 함께 읊조려 보세요. 자비로우신 부처님, 여기 한평생 남을 위해 헌신하고 자식을 위해 살을 깎으며 정작 자기 마음은 돌보지 못한 가여운 영혼이 왔습니다. 착하게 살아야 한다는 무게에 눌려 화 한 번 제대로 내지 못하고 남의 눈치 보느라 정작 내 안의 눈물은 닦아주지 못했습니다. 부처님, 제 마음의 상태는 금이 간 거울처럼 위태롭고 마른 우물처럼 허기져 있습니다. 제 안의 소란한 생각들을 가라앉혀 주시고 오직 부처님의 평온한 숨결만이 제 가슴에 머물게 하소서. 제 마음을 짓누르던 집착의 끈을 잠시 놓아줍니다. 제 영혼을 옥죄던 걱정의 쇠사슬을 풀어냅니다. 맑은 바람이 통하는 빈 방처럼 제 마음을 정갈하게 하시고 그 빈자리에 부처님의 자비로운 서광이 깃들게 하소서. 나무 아미타불, 관세음보살. 시끄러운 마음에는 복이 깃들지 못합니다. 도반님, 우리의 마음은 복을 담는 그릇과 같습니다. 그런데 그 그릇이 탐욕의 흙탕물로 가득 차 있거나 분노의 불길로 뜨겁게 달궈져 있다면 부처님이 주시는 귀한 복운이 그곳에 편히 머물 수 있을까요? 부처님께서는 마음 그릇을 비워야 부처님의 서광이 담긴다고 말씀하셨습니다. 시끄러운 마음에는 복이 머물 자리가 없습니다. 우리는 흔히 무언가를 더 채워야 행복할 거라 생각하지만 진정한 대우는 비워진 틈새를 타고 들어옵니다. 집착이라는 먼지를 털어내고 미움이라는 때를 씻어낸 그 정갈한 자리가 바로 복의 집입니다. 누군가 던진 돌에 호수가 흔들리듯 사소한 말 한마디에도 가슴이 무너지는 연약한 우리입니다. 하지만 흙탕물도 가만히 두면 앙금이 가라앉고 맑아지듯이 우리의 마음도 가만히 지켜보며 고요를 찾을 때 비로소 복이 뿌리를 내립니다. 집착을 내려놓는다는 것은 모든 것을 포기하라는 뜻이 아닙니다. 손에 꽉 쥐고 있던 뜨거운 석탄을 놓아주듯 나를 아프게 했던 기억과 감정을
이제는 그만 놓아주라는 자비입니다. 고요한 기다림이야말로 대운의 시작입니다. 복은 시끄러운 마음에 오래 머무르지 못하고 탐욕스러운 손길이 닿으면 그 자리를 피해버립니다. 오직 고요하게 정진하며 자신을 돌보는 사람의 발밑에서 복운은 천천히 그리고 단단하게 자라납니다. 자비로우신 부처님, 제 마음에 켜켜이 쌓인 먼지 같은 욕심과 바위처럼 무거운 미움을 이 시간 깨끗이 비워냅니다. 비워진 제 마음의 빈터에 맑은 바람이 통하게 하시고 그 자리에 보름달 같은 평온과 상서로운 복운의 씨앗이 심어지게 하소서. 비움이 곧 채움임을 깨달아 날마다 가벼워지는 영혼으로 살게 하소서. 드러내지 않는 공덕이 운명을 바꿉니다. 세상에는 크게 웃지 않아도, 자신을 드러내지 않아도 이상하게 고난이 비켜가고 복이 다가오는 이들이 있습니다. 사람들은 그들을 보고 운이 좋은 사람이라 말하지만 사실 그들은 보이지 않는 곳에서 조용히 공덕을 쌓아온 분들입니다. 부처님께서는 공덕은 복의 근본이 되지만 그 복이 머물기 위해선 마음이 조용해야 한다고 하셨습니다. 남이 보지 않아도 도와주는 마음, 칭찬을 바라지 않고 건네는 따뜻한 물 한 잔, 말 없는 선행이 하늘의 기록부에는 가장 선명하게 남습니다. 우리가 내뱉는 말은 허공으로 사라지는 것 같지만 사실 우리의 업이 되어 인생의 항로를 결정합니다. 드러내지 않는 보시가 가장 강력한 부적입니다. 누가 알아주지 않아도 묵묵히 해야 할 일을 해내고 혼자 조용히 눈물을 삼키며 타인을 배려했던 당신의 시간들. 세상은 몰라도 하늘은 반드시 당신을 기억합니다. 조용한 선행은 마치 밤새 내리는 이슬과 같아서 당장 눈에 띄지는 않지만 어느덧 대지를 촉촉이 적셔 삶이라는 정원에 꽃을 피우게 합니다. 당신이 지은 선한 마음 하나가 당신의 운이 막힐 때 그 길을 열어주는 열쇠가 될 것입니다. 자비로우신 부처님, 오늘 제가 행한 작은 친절과 말 없는 배려가 부처님 전에 맑은 공양이 되길 원합니다. 남의 칭찬을 구하지 않고 오직 자비로운 마음으로 행하게 하소서. 제 입술에는 부드러운 말이 머물게 하시고 제 손길에는 남을 살리는 온기가 깃들게 하소서. 보이지 않는 곳에서 쌓은 이 작은 정성들이 제 인생에 막힌 길을 여는 등불이 되게 하소서. 감사하는 마음이 복을 끌어옵니다. 살다 보면 당연하다고 여겼던 것들이 어느 날 당연하지 않게 되는 순간이 오지요. 매일 마시던 차 한 잔, 곁을 지켜주던 사람의 온기, 그 평범한 하루가 얼마나 귀한 선물이었는지 뒤늦게 깨닫곤 합니다. 부처님께서는 감사하는 마음은 이미 복을 받은 마음이요. 그 마음에 또 다른 복이 머문다고 하셨습니다. 감사는 무언가 많아서 하는 것이 아니라 부족한 중에도 이만해서 다행이다라고 고개를 숙이는 태도입니다. 도반님, 왜 나는 복이 이렇게 늦게 올까 하고 서운하신가요? 하지만 복은 인연의 시절이 익을 때 찾아오는 법입니다. 복이 늦게 오는 이는 그릇이 더 크게 준비되고 있는 것이라 했습니다. 뿌리가 깊은 나무일수록 꽃을 피우는데 시간이 걸리는 법이지요. 기다림은 실패가 아닙니다. 복이 머물 수 있도록 마음의 토양을 다지는 성스러운 의식입니다. 지금 당신이 겪는 고단함은 더 큰 대운을 맞이하기 위해 인연의 때를 기다리는 과정일 뿐입니다. 감사합니다라는 한마디는 우주의 흐름과 나를 연결하는 통로입니다.
당신이 오늘 발견한 작은 감사 하나가 애군을 막고 복운을 불러들이는 가장 강력한 기도가 될 것입니다. 자비로우신 부처님, 살아있음에 감사하고 숨 쉴 수 있음에 고개 숙입니다. 제 삶에 찾아온 모든 시련이 사실은 지혜의 씨앗이었음을 깨닫게 하소서. 복이 더디 온다 하여 조급해하지 않고 인연의 때를 기다리며 오늘 주어진 하루에 최선을 다하겠습니다. 제 입에서 나가는 감사의 말이 제 삶을 밝히는 햇살이 되게 하소서. 착하게 살아온 마음은 반드시 보상받습니다. 때로는 손해보고 사는 것 같아 억울할 때도 있으실 겁니다. 남들은 얕게 잘만 사는데 나만 바보처럼 참고 양보하며 살아온 건 아닌가 회의감이 들기도 합니다. 하지만 도반님, 마음을 곱게 쓴다는 것은 가장 위대한 수행입니다. 부처님께서는 복은 곱게 살아온 사람을 택한다고 하셨습니다. 손해를 보아도 불평하지 않고 미움을 받아도 화내지 않으며 늘 남을 먼저 걱정하는 그 고운 마음에 복은 머뭅니다. 당신의 얼굴에 새겨진 주름은 고생의 흔적이 아니라 당신이 일궈온 지혜와 인내의 훈장입니다. 세상이 아무리 거칠어도 부드러운 마음을 잃지 않았던 당신은 이미 부처님의 가피 속에 살고 계신 분입니다. 자신보다 남을 편하게 해주려 했던 마음, 받는 것보다 주는데 익숙했던 그 손길, 이런 마음은 표시도 나지 않고 남들이 쉽게 알아차리지도 못하지만 하늘은 당신의 그 조용한 자비를 절대 잊지 않습니다. 곱게 쓴 마음은 결코 헛되지 않습니다. 그 마음은 당신이 가장 지쳐 있을 때 예상치 못한 인연과 도움의 손길로 반드시 되돌아올 것입니다. 자비로우신 부처님, 세상의 거친 파도 앞에서도 제 마음의 부드러움을 잃지 않게 하소서. 손해보는 것이 사실은 하늘의 덕을 쌓는 일임을 믿게 하소서. 제 주름을 부끄러워하지 않고 인생의 훈장으로 여기며 남은 생 또한 자비롭고 향기로운 마음으로 살아가게 하소서. 제 고운 마음의 결을 따라 대운의 물길이 흘러오게 하소서. 오늘 우리는 복이 머무는 고요한 마음에 대해 이야기를 나누었습니다. 복은 밖에서 억지로 끌어오는 것이 아닙니다. 우리의 고요한 마음, 감사하는 태도, 그리고 말 없는 선행이 복이 머물 수 있는 따뜻한 둥지를 만드는 일입니다. 지금 당신의 삶이 고단하게 느껴진다면 그것은 당신의 영혼이 더 깊게 뿌리 내리고 있다는 증거입니다. 작은 마음가짐 하나가 인생 전체의 흐름을 바꿉니다. 당신이 오늘 참아낸 화 한 번이, 당신이 오늘 건넨 따뜻한 말 한마디가 이미 당신의 운명을 황금빛으로 물들이고 있습니다. 영상을 마무리하며 이 법문을 함께 해주신 모든 도반님을 위해 간절히 발언합니다. 대자대비하신 부처님, 오늘 인생의 무거운 짐을 잠시 내려놓고 부처님의 지혜에 귀 기울인 이 귀한 도반들을 굽어 살펴주소서. 이들이 잠자리에 들 때 모든 애고는 안개처럼 흩어지게 하시고 내일 아침 눈을 떴을 때는 상서로운 서광이 온 집안을 비추게 하소서. 막혔던 금전의 운은 시원하게 뚫리게 하시고 인간관계의 상처는 부처님의 가피로 씻은 듯 낫게 하소서. 무엇보다 자기 자신을 세상에서 가장 귀하게 여기는 단단한 마음을 허락하소서. 이 영상을 듣는 모든 분의 가슴에 보름달 같은 평온과 끝없는 복운이 깃들기를 축원합니다. 나무 아미타불, 관세음보살.
오늘 저와 함께한 이 시간이 당신의 지친 마음에 작은 쉼표 하나가 되었기를 바랍니다. 누가 뭐래도 당신은 참으로 잘 살아오셨습니다. 당신의 주름은 아름답고 당신의 침묵은 거룩합니다. 이제 모든 시름은 저 문 밖에 놓아두시고 편안한 밤 되시길 바랍니다. 당신은 충분히 사랑받을 자격이 있고 행복할 자격이 있는 참으로 귀한 사람입니다. 당신이 있어 참 다행입니다. 성불하십시오. 나무 아미타불, 관세음보살. 오늘 하루도 참 고생 많으셨습니다. 어느덧 거울 속에 비친 내 모습이 낯설게 느껴지는 날이 있습니다. 앞만 보고 숨 가쁘게 달려오느라 정작 내 마음속에 가시가 돋고 상처가 덧나는 줄도 모르고 살아온 결결이 아로 새겨진 고단한 세월이지요. 자식 걱정에 밤잠을 설치고 살림 걱정에 손마디가 굵어지며 주변 사람들의 시선에 마음 한번 편히 펴지 못한 채 남들 챙기는 것을 도리로 알고 사느라 정작 당신의 마음은 언제나 뒷전으로 밀어놓으셨을 겁니다. 가끔은 이런 생각이 드실 때가 있지요. 나는 평생을 착하게 산 것 같은데 왜 내 삶에는 복이 오지 않을까? 열심히 일구고 버텨왔는데 왜 여전히 가슴 한구석엔 시린 바람이 불까? 그렇게 홀로 삭혀온 눈물이 누구에게도 말 못한 사연이 얼마나 깊으셨을지 감히 짐작해봅니다. 오늘 이 시간만큼은 누구의 어머니, 누구의 아버지라는 무거운 이름표를 잠시 내려놓으세요. 세상이 지워준 책임감과 의무라는 짐도 저 문 밖에 잠시 놓아두셔도 괜찮습니다. 복은 멀리 있는 것이 아닙니다. 복은 밖에서 구걸하여 얻는 것이 아니라 당신의 마음이 고요해질 때 그 맑은 자리를 찾아 스스로 머무는 것입니다. 이제 저와 함께 당신의 지친 영혼을 안아주는 고요한 지혜의 숲으로 평온한 산책을 떠나보시죠. 지혜의 말씀을 나누기에 앞서 우리 잠시 두 손을 모으고 자비로우신 부처님 앞에 마음의 무릎을 꿇어보겠습니다. 오늘 하루의 소란함과 평생의 응어리를 부처님께 오롯이 고백하는 시간입니다. 마음속으로 저를 따라 함께 읊조려 보세요. 자비로우신 부처님, 여기 한평생 남을 위해 헌신하고 자식을 위해 살을 깎으며 정작 자기 마음은 돌보지 못한 가여운 영혼이 왔습니다. 착하게 살아야 한다는 무게에 눌려 화 한번 제대로 내지 못하고 남의 눈치 보느라 정작 내 안의 눈물은 닦아주지 못했습니다. 부처님, 제 마음의 상태는 금이 간 거울처럼 위태롭고 마른 우물처럼 허기져 있습니다. 제 안의 소란한 생각들을 가라앉혀 주시고 오직 부처님의 평온한 숨결만이 제 가슴에 머물게 하소서. 제 마음을 짓누르던 집착의 끈을 잠시 놓아줍니다. 제 영혼을 옥죄던 걱정의 쇠사슬을 풀어냅니다. 맑은 바람이 통하는 빈 방처럼 제 마음을 정갈하게 하시고 그 빈자리에 부처님의 자비로운 서광이 깃들게 하소서. 나무 아미타불, 관세음보살. 시끄러운 마음에는 복이 깃들지 못합니다. 도반님, 우리의 마음은 복을 담는 그릇과 같습니다. 그런데 그 그릇이 탐욕의 흙탕물로 가득 차 있거나 분노의 불길로 뜨겁게 달궈져 있다면 부처님이 주시는 귀한 복운이 그곳에 편히 머물 수 있을까요? 부처님께서는
마음 그릇을 비워야 부처님의 서광이 담긴다고 말씀하셨습니다. 시끄러운 마음에는 복이 머물 자리가 없습니다. 우리는 흔히 무언가를 더 채워야 행복할 거라 생각하지만 진정한 대우는 비워진 틈새를 타고 들어옵니다. 집착이라는 먼지를 털어내고 미움이라는 때를 씻어낸 그 정갈한 자리가 바로 복의 집입니다. 누군가 던진 돌에 호수가 흔들리듯 사소한 말 한마디에도 가슴이 무너지는 연약한 우리입니다. 하지만 흙탕물도 가만히 두면 앙금이 가라앉고 맑아지듯이 우리의 마음도 가만히 지켜보며 고요를 찾을 때 비로소 복이 뿌리를 내립니다. 집착을 내려놓는다는 것은 모든 것을 포기하라는 뜻이 아닙니다. 손에 꽉 쥐고 있던 뜨거운 석탄을 놓아주듯 나를 아프게 했던 기억과 감정을 이제는 그만 놓아주라는 자비입니다. 고요한 기다림이야말로 대운의 시작입니다. 복은 시끄러운 마음에 오래 머무르지 못하고 탐욕스러운 손길이 닿으면 그 자리를 피해버립니다. 오직 고요하게 정진하며 자신을 돌보는 사람의 발밑에서 복운은 천천히 그리고 단단하게 자라납니다. 자비로우신 부처님, 제 마음에 켜켜이 쌓인 먼지 같은 욕심과 바위처럼 무거운 미움을 이 시간 깨끗이 비워냅니다. 비워진 제 마음의 빈터에 맑은 바람이 통하게 하시고 그 자리에 보름달 같은 평온과 상서로운 복운의 씨앗이 심어지게 하소서. 비움이 곧 채움임을 깨달아 날마다 가벼워지는 영혼으로 살게 하소서. 드러내지 않는 공덕이 운명을 바꿉니다. 세상에는 크게 웃지 않아도, 자신을 드러내지 않아도 이상하게 고난이 비켜가고 복이 다가오는 이들이 있습니다. 사람들은 그들을 보고 운이 좋은 사람이라 말하지만 사실 그들은 보이지 않는 곳에서 조용히 공덕을 쌓아온 분들입니다. 부처님께서는 공덕은 복의 근본이 되지만 그 복이 머물기 위해선 마음이 조용해야 한다고 하셨습니다. 남이 보지 않아도 도와주는 마음, 칭찬을 바라지 않고 건네는 따뜻한 물 한 잔, 말 없는 선행이 하늘의 기록부에는 가장 선명하게 남습니다. 우리가 내뱉는 말은 허공으로 사라지는 것 같지만 사실 우리의 업이 되어 인생의 항로를 결정합니다. 드러내지 않는 보시가 가장 강력한 부적입니다. 누가 알아주지 않아도 묵묵히 해야 할 일을 해내고 혼자 조용히 눈물을 삼키며 타인을 배려했던 당신의 시간들. 세상은 몰라도 하늘은 반드시 당신을 기억합니다. 조용한 선행은 마치 밤새 내리는 이슬과 같아서 당장 눈에 띄지는 않지만 어느덧 대지를 촉촉이 적셔 삶이라는 정원에 꽃을 피우게 합니다. 당신이 지은 선한 마음 하나가 당신의 운이 막힐 때 그 길을 열어주는 열쇠가 될 것입니다. 자비로우신 부처님, 오늘 제가 행한 작은 친절과 말 없는 배려가 부처님 전에 맑은 공양이 되길 원합니다. 남의 칭찬을 구하지 않고 오직 자비로운 마음으로 행하게 하소서. 제 입술에는 부드러운 말이 머물게 하시고 제 손길에는 남을 살리는 온기가 깃들게 하소서. 보이지 않는 곳에서 쌓은 이 작은 정성들이 제 인생에 막힌 길을 여는 등불이 되게 하소서. 감사하는 마음이 복을 끌어옵니다. 살다 보면 당연하다고 여겼던 것들이 어느 날 당연하지 않게 되는 순간이 오지요. 매일 마시던 차 한 잔, 곁을 지켜주던 사람의 온기, 그 평범한 하루가 얼마나 귀한 선물이었는지 뒤늦게 깨닫곤 합니다. 부처님께서는
감사하는 마음은 이미 복을 받은 마음이요. 그 마음에 또 다른 복이 머문다고 하셨습니다. 감사는 무언가 많아서 하는 것이 아니라 부족한 중에도 이만해서 다행이다라고 고개를 숙이는 태도입니다. 도반님, 왜 나는 복이 이렇게 늦게 올까 하고 서운하신가요? 하지만 복은 인연의 시절이 익을 때 찾아오는 법입니다. 복이 늦게 오는 이는 그릇이 더 크게 준비되고 있는 것이라 했습니다. 뿌리가 깊은 나무일수록 꽃을 피우는데 시간이 걸리는 법이지요. 기다림은 실패가 아닙니다. 복이 머물 수 있도록 마음의 토양을 다지는 성스러운 의식입니다. 지금 당신이 겪는 고단함은 더 큰 대운을 맞이하기 위해 인연의 때를 기다리는 과정일 뿐입니다. 감사합니다라는 한마디는 우주의 흐름과 나를 연결하는 통로입니다. 당신이 오늘 발견한 작은 감사 하나가 애군을 막고 복운을 불러들이는 가장 강력한 기도가 될 것입니다. 자비로우신 부처님, 살아있음에 감사하고 숨 쉴 수 있음에 고개 숙입니다. 제 삶에 찾아온 모든 시련이 사실은 지혜의 씨앗이었음을 깨닫게 하소서. 복이 더디 온다 하여 조급해하지 않고 인연의 때를 기다리며 오늘 주어진 하루에 최선을 다하겠습니다. 제 입에서 나가는 감사의 말이 제 삶을 밝히는 햇살이 되게 하소서. 착하게 살아온 마음은 반드시 보상받습니다. 때로는 손해보고 사는 것 같아 억울할 때도 있으실 겁니다. 남들은 얕게 잘만 사는데 나만 바보처럼 참고 양보하며 살아온 건 아닌가 회의감이 들기도 합니다. 하지만 도반님, 마음을 곱게 쓴다는 것은 가장 위대한 수행입니다. 부처님께서는 복은 곱게 살아온 사람을 택한다고 하셨습니다. 손해를 보아도 불평하지 않고 미움을 받아도 화내지 않으며 늘 남을 먼저 걱정하는 그 고운 마음에 복은 머뭅니다. 당신의 얼굴에 새겨진 주름은 고생의 흔적이 아니라 당신이 읽어온 지혜와 인내의 훈장입니다. 세상이 아무리 거칠어도 부드러운 마음을 잃지 않았던 당신은 이미 부처님의 가피 속에 살고 계신 분입니다. 자신보다 남을 편하게 해주려 했던 마음, 받는 것보다 주는데 익숙했던 그 손길, 이런 마음은 표시도 나지 않고 남들이 쉽게 알아차리지도 못하지만 하늘은 당신의 그 조용한 자비를 절대 잊지 않습니다. 곱게 쓴 마음은 결코 헛되지 않습니다. 그 마음은 당신이 가장 지쳐 있을 때 예상치 못한 인연과 도움의 손길로 반드시 되돌아올 것입니다. 자비로우신 부처님, 세상의 거친 파도 앞에서도 제 마음의 부드러움을 잃지 않게 하소서. 손해보는 것이 사실은 하늘의 덕을 쌓는 일임을 믿게 하소서. 제 주름을 부끄러워하지 않고 인생의 훈장으로 여기며 남은 생 또한 자비롭고 향기로운 마음으로 살아가게 하소서. 제 고운 마음의 결을 따라 대운의 물길이 흘러오게 하소서. 오늘 우리는 복이 머무는 고요한 마음에 대해 이야기를 나누었습니다. 복은 밖에서 억지로 끌어오는 것이 아닙니다. 우리의 고요한 마음, 감사하는 태도, 그리고 말 없는 선행이 복이 머물 수 있는 따뜻한 둥지를 만드는 일입니다. 지금 당신의 삶이 고단하게 느껴진다면 그것은 당신의 영혼이 더 깊게 뿌리 내리고 있다는 증거입니다. 작은 마음가짐 하나가 인생 전체의 흐름을 바꿉니다. 당신이 오늘 참아낸 화 한 번이, 당신이 오늘 건넨 따뜻한 말 한마디가 이미 당신의 운명을 황금빛으로 물들이고 있습니다.
영상을 마무리하며 이 법문을 함께 해주신 모든 도반님을 위해 간절히 발언합니다. 대자대비하신 부처님, 오늘 인생의 무거운 짐을 잠시 내려놓고 부처님의 지혜에 귀 기울인 이 귀한 도반들을 굽어 살펴주소서. 이들이 잠자리에 들 때 모든 애고는 안개처럼 흩어지게 하시고 내일 아침 눈을 떴을 때는 상서로운 서광이 온 집안을 비추게 하소서. 막혔던 금전의 운은 시원하게 뚫리게 하시고 인간관계의 상처는 부처님의 가피로 씻은 듯 낫게 하소서. 무엇보다 자기 자신을 세상에서 가장 귀하게 여기는 단단한 마음을 허락하소서. 이 영상을 듣는 모든 분의 가슴에 보름달 같은 평온과 끝없는 복운이 깃들기를 축원합니다. 나무 아미타불, 관세음보살. 오늘 저와 함께한 이 시간이 당신의 지친 마음에 작은 쉼표 하나가 되었기를 바랍니다. 누가 뭐래도 당신은 참으로 잘 살아오셨습니다. 당신의 주름은 아름답고 당신의 침묵은 거룩합니다. 이제 모든 시름은 저 문 밖에 놓아두시고 편안한 밤 되시길 바랍니다. 당신은 충분히 사랑받을 자격이 있고 행복할 자격이 있는 참으로 귀한 사람입니다. 당신이 있어 참 다행입니다. 성불하십시오. 나무 아미타불, 관세음보살.